नमस्कार सकोक मोर चेनेल के पुनः स्वागत जाना आज भिडियो आरम्भ लैसो आशा करके भले आसे और इतना बर्तमान मैं गा पा धुँ और भाई भिडियो इतना आरम्भ करूँ गए चाहिए भिडियो शेष देखे और किमें कि देखा पार चेस्टा कर दिन तो गए बोलो देरी नक आज भिडियो आरम्भ करूँ कि ऑनलाइन क्लास लगे ल भात पानी बनवा हो गल क्लास करवान गुड मॉर्निंग की खबर भाले सको आशा सको भाले आज और इतना भिडि आरम्भ करफाले आम टिकला पार्थप्रतिम शैकिया और इफाले नाम तो कह दिया भाई भिडिओ आरम्भ करूँ और घर मा जी परि बहुत तुम नाम तो कह दिया थैंक यू इतना घर मास्क परिधान क्या जानने कोरोना बहुत बेहद परिस्थिति और घर लाखी घर आज पढ़ा शुना तो नए जेने हम लगा नक घर स्कूल गए जी और इतना आम भाई खेल खेला जाओ मानने मैं लो चार कागज पेपर और यू इतने किसान मैं इंगराजी शब्द लिखी धरव पारिसेने इनके थैंक्स गुड और इनधरण जी लाए बुझी पाए इंगराजी वर्ड तो तैक लिखी चार पेपर आम खेल तो आरम्भ करूँ गए चाहिए कौन जिके आम जिका जाना जिका जन आम भल पुरस्कार दीम गलो चाहिए कौन जिके और मैं चार पेपर चार वर्ड लिखी लैस कौन कब पारे बोलो भिडिओ आज आम आरम्भ करूँ और अपने चाय भल पा परिस्थिति बहुते बेहद ऊर तो मैं इनके बहुत मानु मरीसे दो तीन मान ढुका गए घर भर तो आम प्रटेक्शन लगे मास्क परिधान और आम इतने निजर हम पासे हाथी पापू मरीसे कि दुखजनक कहनी और इफाले सामार खुशिये कि खुशी कानी आसा एफले खुशी कानी आसा नी चाह कानी आसा नी खुशी हाय कोई दिया हाय हाय कोई दिया नाचे दिया हाय कोई दिया नाचे दिया अगर नाचे दिया ना बट भी ना ना बताने जा नाचे बोल नाचे दिया बाय बाय हाय कोई दिया हाय कोई दिया कोई दिया बाय बाय दिन दिन दे दे दिन दिन दे हाँ मैं खुशी हुई है इसलिए बात तो खोल गया तो ऐसे आरु आप लोग के मैं भिडिओ आरम्भ कर आगते एटा कथा बारे बारे कहूँ जीतु आम सौ लाली आसेलों आम प्रटेक्शन लब लगे परिस्थिति जीतु बहुत बेहद और सभी घर भरते राखी आपन घर भरते थको लाखी राखी हाय हाय कैसे बाबा हाय कह दिया बाबा कह दिया बाबा बाबा कह दिया कि करा ए नक ए नक ना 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 कहबा पढ़ा निकी हाँ पढ़ा पढ़ा निकी हाँ कि गाड़ी चाह बा गाड़ी ले खेलिए मानने तो कथला माइना मानने तो कथला
হয় কই দে লাইক কইবা কমেন্ট কইবা শেয়ার কইবা কই দিয়া মা চ্যানেলটো সাবস্ক্রাইব করে দিবা আর তুমি ক পহি আছে মা মা চ্যানেলটো সাবস্ক্রাইব করে দিবা পেপার গড টেন্স করুণা আর হ্যাপি এইটা এনেকক ম খুদিম আর তেনকর মিনিং খিনি তেনকে কব নাও দে এখন মইটা লৈ লছু কাগজ এখন মহাত থাকিব আর তোমালক খুদিম তোমালকর এতিয়া স্কুল বন্ধ হৈ আছে তার কারণে আমি স্কুলত যাব পোৱা নাই পহিব পোৱা নাই বহুত মানুহে মাস্ক ব্যবহার করে আছে মাস্ক সেনিটাইজার ব্যবহার করেছে কি কারণে করেছে বারো স্কুল আমি যাবও পোৱা নাই ফার্স্ট কব লাগিব দে কোনে কব পারে মই এটা সুধিছো এটি স্টার্ট ওয়ান টু থ্রি স্টার্ট এতিয়া কোৱা আমি স্কুল কি কারণে যাব পোৱা নাই আমার এতিয়া পৃথিবী সমগ্র পৃথিবীখনতে কি এটা মহামারী রোগ সৃষ্টি হয়েছে কোনে কব পারিবা এইটো কি তোমার কোৱা এইটো প্রশ্ন উত্তরটো কোৱা কোনে কব পারিবা ফার্স্ট সুম কব পারিলে সুমে জ্ঞানজ্যোতিয়ে কব পারিলে এটা নেক্সট প্রশ্নটো সুধিম আমি এটা করোনাটো রাখি দিলো এটা সুধিম মন দিবা দেই এটা সুধিম তোমাক যদি কোনোবাই কিবা এটা গিফট করিলে তুমি কি কবা সুমেও প্রথম হয়ে আছে এটা থ্যাংকস টু গোল ন এতিয়া আহিল তোমাক যেনিবা পাপায়ে কেক আনি দিলে কিবা এটা আনি দিছে ভাল বস্তু তুমি ভাল পোৱা বস্তু যেটো তুমি খাই ভাল পোৱা সেইটো তুমি কি বুলি কবা নহয় তুমি ভাল পোৱা কাৰণে পাপা আনি দিয়া কাৰণে তুমি কি কি মনতে কি বুলি ভাবিবা কি নহয় ভালকে তুমি যেনিবা তুমি বস্তুটোৰ প্ৰতি ভাল পাইছা তুমি বহুত সুখী হৈছা কি কোৱা তুমি বহুত সুখী হৈছা কি বুলি কয় এইটোক হেপি হেপি মই কওঁতে গম পাইছা হেপি টু গ'ল আৰু দুইটাই ভালকৈ শুনিবা খুচি বহাই দিয়া ভালকৈ এতিয়া তুমি ভালকৈ শুনিবা যে তুমি ক'ৰবাত দুখ পালা যেনিবা তুমি যেনিবা ক'ৰবাত ভৰিটো দুখ পালা খেলি থাকোঁতে ক'ৰবাত পৰিলা কিবা এটা হ'ল তেতিয়া তুমি প্ৰথমে কাৰ নাম লোৱা চুম উইনাৰ চুম উইনাৰ হ'ল বাবা আৰু পাৰ্থপ্ৰতিম বেড বয় তেওঁ নোৱাৰিলে আৰু তেওঁ পৰি গ'ল ঢলি আৰু চুম হ'ল উইনাৰ আৰু পাৰ্থক এতিয়া পানিছমেণ্ট দিয়া হ'ব ইয়াত এটা পানিছমেণ্টো আছিলে কোৱা নহ'লে পানিছমেণ্টটো কেনেকুৱা ধৰণৰ হ'ব পাৰ্থক লিখিবলৈ দিয়া হ'ব ওৱানৰ পৰা টেনলৈকে আৰু পাৰ্থপ্ৰতিমে মাস্ক খুলি পেলাই দিছে কোৱা ক'বা ঘৰ ভিতৰতে থাকি পাৰ্থ কোৱা মৰমৰ বন্ধু বান্ধৱীসকল কৈ দিয়া ঘৰতে থাকিবা কোৱা দেখুৱাই দিয়া কেনেকুৱা খেল এনেকুৱা ধৰণৰ খেল কোৱা ঘৰৰ ভিতৰতে থাকিবা স্কুল যাবলৈ নাপালে মন বেয়া কৰি ঘৰতে নাথাকিবা খেলা ধূলা কৰি থাকিবা ঘৰতে কোৱা আজিলৈ আহিছোঁ আৰু ভিডিঅ'টো চাই যদি চাই ভাল লাগিলে আৰু ছাবস্ক্ৰাইব নকৰে দেখোন কৈ দিয়া থেংক ইউ ভালকৈ কোৱা থেংক ইউ বাই বাই কোৱা বাই বাই থেংক ইউ বাই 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 কেনেকৈ কৈছা এইটো ইমানতে সামৰণি মাৰিছোঁ কাৰণ আজি ফাৰ্ষ্ট হৈছে আগতে খেলিছিলোঁ পাৰ্থৰ লগত কিন্তু এবাৰ জ্ঞানজ্যোতিৰ লগত ফাৰ্ষ্ট হৈছে সেইবাবে অকণমান দুয়োজনৰ মাজত খেলি মেলি হৈছে আৰু ফুচিও আছে যিহেতুকে সিহঁতৰ আমনি বেছি আৰু ভাবিছোঁ আজি ভিডিঅ'টো ইমানতে সামৰোঁ যদি ভাল লাগিলে ভিডিঅ'টো চাই তেতিয়াহ'লে কি কৰিব লাগে সেইখিনি কৈ দিছে
আর ইফালে খেলা টেস্ট তেহেতু অমনি লাগে যেহেতু ঘরের ভিতরে সোমাই আছে যে দুবছরে এনেক ঘরের ভিতরে আবদ্ধ হবলগা হয়ে আছে আর কেছে মাস্ক এইভাবে পিঁধে কারণ কার দেহাত কি বেমার হয়েছে সেটা কোনো নজানে গতি ঘরতে প্রায়ভাগ মাস্ক মারি থাকিব লাগে আর এফালে খেলি আছে এটা বাকি আপনাদের জানাব কেনকা পালে ভিডিওটি চাই সেদিন আজিল আছো অন্য একটা ভিডিওর সত্যি পুনের পাম আজিল আছো ভিডিওটি সকলে চার বহুত বহুত ধন্যবাদ আর এইখানে একটা কথা কই থাকো আপনাদের যদি বিচার এনেকা ধরনের ভিডিও আগলে চাবলে প্লিজ কমেন্ট সেকশনত কমেন্ট করে জানাবলে নপাহরিব আর যদি কিনা সুদিবল থাকে তাকে সুদিব তাহলে আজিল আছো বাই বাই।